เห็นภาพนี้แล้ว เอฟซีฮู้สึกสงสารและปลาบปลื้มดีอกดีใจกับน้องอ๊ะอายที่มีความเข้มแข็งตอนที่ย่าลำหรือผู้ปกครองบ่อยู่นำ จับยูกวาดมาทำความสะอาดรถบ้านด้วยตนเอง ทักทายสบายดีเอฟซีแฟนคลับ พบพ้อกันก่อนนอนอีกคลิปหนึ่งก็แล้วกันท่านผู้ชม หว่างกี้นี่พายุหมากเห็บถล่มเวียงจันทน์เป็นครั้งที่สองในรอบอาทิตย์หนึ่งก็ว่าได้ท่านผู้ชม ครั้งที่ผ่านมาอยู่ที่เมืองศรีโคตรบอง ลูกเห็บส่ำกำปั้น ส่ำหน่วยเป็ดหน่วยไข่ เฮือนที่ได้รับความเสียหายกระเบื้องแตกระเนระนาด 1,500 กว่าหลังท่านผู้ชม แล้วยังบ่พอ มามื้อนี้แจ้งการออกมาตอนเว็น ตกตอนคืนถูกถล่ม ทีแรกแจ้งการเขาเจ้าบอกว่าวันที่ 29 30 แต่ค่ำคืนวันที่ 28 หัวแลงมื้อนี้ เมืองหาดทรายฟองตรงกันข้ามเมืองหนองคาย พายุหมากเห็บได้ซัดลงมาอีกเป็นรอบที่สอง แต่มื้อนี้หมากเห็บน้อยส่ำนิ้วก้อยส่ำนิ้วซี้ แต่ว่ามื้ออื่นนี่อาจจะเป็นลูกใหญ่ก็เป็นไปได้ เอฟซีแฟนคลับอยู่ทางฝั่งไทยก็ระมัดระวังเอาไว้ จะเป็นการดีที่สุด ด้วยความเป็นห่วงเป็นใยเอฟซีน้องอ๊ะอายก็แล้วกัน พบพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสาร หว่างกี้นี่ก็จะเข้านอนเรียบร้อยแล้วละ แต่ว่ามาเห็นคลิปคลิปหนึ่งท่านผู้ชม ซึ่งเป็นคลิปที่แฟนเพจที่มีชื่อว่าบินตามเสียงวิหก ถ้าข้อยจำบ่ผิด เพจนี้น่าจะเป็นย่าแตง ซึ่งเป็นผู้ดูแลประคบประหงมน้องอ๊ะอายในการเดินสายตลอดในการทัวร์คอนเสิร์ต สองสามมื้อนี้ย่าลำบ่อยู่ ก็หลายคนก็เป็นห่วงเป็นใย แต่ยังมีพ่อๆ แม่ๆ บรรดาย่าที่บอสนก พงศกรมอบหมายให้มาเฝ้ามาแห่ แต่พวกเจ้าฮู้บ่ อ๊ะอายบ่ยอมให้กลุ่มคนเหล่านั้นมาเฮ็ดในหน้าที่ตำแหน่งของย่าลำเลย ปกติย่าลำจะเป็นคนเก็บเครื่องเก็บของ พับเครื่องพับของ แสดงอยู่นี่ต้องเก็บเครื่องใส่กระเป๋าเพื่อจะย้ายที่ไปแสดงอยู่หม่องอื่น ก็อ๊ะอายจัดการเองเมิด อ๊ะอายบ่ให้ผู้อื่นเฮ็ด บ่อยากให้มันเดือดร้อนผู้อื่น ตนเองก็เป็นศิลปินโด่งดัง เป็นแบบอย่างที่ดีของสังคมขนาดนี้แล้ว อ๊ะอายเฮ็ดเองเมิดเด้ เนาะ แล้วบัดนี้ก็คิดว่าสิบ่มีเรื่องราวเป็นตาฮัก เป็นตาแพง เป็นตาสนับสนุน เป็นตาเฮ็ดข่าวป่าวประกาศแล้วเกี่ยวกับศิลปินน้อยคนนี้สำหรับมื้อนี้นะ มีคลิปหนึ่งหลุดออกมาอีกตื่มทุกคนเอ้ย น้องกวาดปัดถูเช็ดรถบ้าน ทำความสะอาดรถบ้าน ยกใหญ่ด้วยสองมือน้อยๆ คนอายุ 13 ปี เอฟซีแฟนคลับเห็นคลิปนี้แล้ว ถล่มคำคิดคำเห็น แสดงคอมเมนต์มารัวๆ ท่านผู้ชมเอ้ย แม้แต่กระทั่งผู้หลักผู้ใหญ่ แม้แต่ย่าแตงเองก็ประหลาดใจ ทั้งชื่นชมแล้วก็ทั้งบอกหลานเฮ็ดถูกต้องแล้ว เนาะ เฮาต้องได้ฝึกฝนหล่อหลอมเฮ็ด อนาคตภายภาคหน้า ย่าก็บ่แม่นว่าสิอยู่นำหลานไปตลอดชีวิต ฮอดถึงเวลานาที ฮอดอายุสังขารเพิ่นก็ต้องจากไป เฮาต้องได้ฝึกฝนหล่อหลอมเอาไว้ เด็กน้อยอายุ 13 ปี ทำความสะอาดรถบ้าน แล้วก็เดินสายไปนำหมอลำ โดยที่บ่งอแง โดยที่บ่มีสีหน้าท่าทางที่เศร้าซึมมึนเหงา ท่านผู้ชม เว้าแบบนี้อาจจะบ่เห็นภาพ ให้ทุกคนไปชมคลิปนี้พร้อมๆ กันซะก่อน คลิปจากบินตามเสียงวิหก วินาทีน้องอ๊ะอายทำความสะอาดรถบ้านตอนที่ย่าลำบ่อยู่ สองมือน้อยๆ สุดยอดความแกร่งแห่งวงการหมอลำ ไปชมเลย เนี่ย วันนี้ย่าลำไม่อยู่ ทำความสะอาดเอง เก่งมากจ้ะ เมื่อเช้าผู้ใดเก็บของลูก เมื่อเช้าใครเก็บของให้ เองค่ะ เออ เก็บเองทำเอง เก่งเก่งเก่ง หนูต้องหัดทำเอาไว้ เวลาย่าไม่อยู่ เห็นบ่ทุกคน คนอยู่ในวงการหมอลำนี่ นอกจากอาอายแล้วก็หาคนยากที่จะเป็นแบบนี้ ก็จะเห็นคนหนึ่งก็น่าจะเป็นน้องธิดาลาวศรีวิไล แต่เพิ่นก็ยังบ่ทันได้เข้าวงการหมอลำแบบเต็มโต ยังเป็นศิลปินฝึกหัด แต่ว่าน้องก็เฮ็ดได้ แต่งอยู่ครัวกิน ล้างถ้วยล้างทู เฮียนแต่งกิน ตอนนี้ก็กำลังฝึกหนัก เฮียนเขียน เฮียนเว้า เฮียนอ่านภาษาไทยให้คล่อง ท่านผู้ชมเนาะ สำหรับเอื้อยอาอายก็กลายเป็นแบบอย่างที่ดีของน้องธิดาลาวไปเป็นที่เรียบร้อยแล้ว กลายเป็นไอดอล น้องก็ถึงว่าน้องบ่เคลื่อนไหวถึงเอื้อยอาอาย แต่น้องก็เบิ่งและก็ติดตามการเคลื่อนไหวของเอื้อยอยู่ตลอด ถ้ามีโอกาสเวลาก็คงจะได้พบพ้อกันอีกใหม่ สำหรับอาอายเนาะ ตนเองอาจจะเป็นเด็กน้อยในสายตาผู้หลักผู้ใหญ่ของเสียงวิหก แต่อาอายนี่นะเป็นไอดอล เป็นแบบอย่างที่ดี ให้กับคนอีกหลายหลายคน เป็นต้นก็คือน้องธิดาลาวนี่แหละ เขาเจ้ายกเจ้าเป็นแบบอย่าง ในเมื่อมีคนอื่นมายกเจ้าเป็นแบบอย่างที่ดี เป็นคนที่แกร่ง เขาอยากเอาเจ้าเป็นแบบอย่าง เจ้าก็ต้องแสดงให้เขาเห็นว่าเจ้าคุณค่าควรที่จะเป็นแบบอย่างให้คนอื่น โดยการอดทนสู้ซนฝ่าฟัน มันได้รับการพิสูจน์แล้วว่าอาอายนี่คือเป็นหนึ่งในศิลปินที่แข็งแกร่งที่สุดในวงการหมอลำ อายุเพียงแต่ส่ำนี้ แต่สามารถอยู่กินเดินสาย โดยที่บ่มีผู้ใหญ่ โดยที่บ่มีผู้ปกครองเฝ้าแห่แหนไปนำ เป็นระยะเวลาประมาณ 2 คืนแล้วแม่นบ่ ที่ย่าลำบ่อยู่นำ แต่ว่าข้อยเชื่อว่าเวลาหลับเวลานอนอยู่รถบ้านก็คงจะมีพ่อๆ แม่ๆ คันบ่แม่นย่าแตงก็คงจะเป็นแม่ปานดำ แม่ประกายดาวเหล่านี้เป็นต้น จะต้องมีสองสามแม่นี่แหละที่มาอยู่มานอนเฝ้า พ่อนกพงศกรคงจะบ่ยอมให้อาอายนอนคนเดียว หรือเผลอๆ อาจจะปิดรถบ้านคันน้อยนี่ไว้ แล้วก็ให้อาอายไปนอนรถบ้านคันใหญ่นำพ่อนกพงศกร มันก็จะเป็นไปได้ท่านผู้ชมเนาะ ใผอยากฮู้รายละเอียดลึกซึ้งกว่านี้ว่าน้องอาอายจะอยู่ได้กี่วันโดยที่บ่มีย่าลำ ก็ให้ทุกคนกดไลค์กดแชร์กดติดตามช่องนี้เอาไว้ เดี๋ยวข้อยจะติดตามอย่างใกล้ชิด อยากจะนำเสนอรูปแบบความอดทนความแข็งแกร่งของอาอาย สกุณพร มาให้ลูกเต้าเหล่ากาพวกเจ้าได้เอาเป็นแบบอย่าง ให้พ่อแม่ FC แฟนคลับได้มาชื่นชมก็แล้วกันเนาะ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พบพ้อกันใหม่ในคลิปหน้า ราตรีสวัสดิ์ สบายดี